సార్ కొంచెం ముందు దేవుడు చూడు కొంచెం బాగా చూడు కొంచెం ఆ లైట్ పెద్ద ఆఫ్ చేసి అది పెట్టచ్చు ఎంత బాగుంది అక్కడే అక్కడే బాగా నువ్వు పెట్టినావే క్యాండిల్ మానవాళంతా కూడా పోరాటం చేస్తుంది కరోనా వైరస్. ఈ కరోనా వైరస్ భారతదేశంలో ప్రజల యొక్క దరి చేరుకోకుండా ఒక స్ఫూర్తితో 22వ తేదీ మార్చి 22వ తేదీ నుంచి లాక్డౌన్ కూడా ప్రకటించడం జరిగింది. కేంద్ర ప్రభుత్వం అలాగే రాష్ట్ర ప్రభుత్వాలన్నీ కూడా సహకరించుకుంటూ అన్నీ కూడా ఉంటాయి. ఈరోజు ప్రధానమంత్రి గారు కానీ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు కూడా ఒక స్ఫూర్తితో పోరాడాలని చెప్పేసి ఆ స్ఫూర్తిగా ఐకమత్యానికి ఒక నిదర్శనగా ప్రతి ఒక్కరు కూడా చేయి కలిపి ఈ కరోనా వైరస్తో కూడా పోరాడదాం. మనం అందరూ కూడా వారి యొక్క సొంత గృహాలకే పరిమితమై ఈ వ్యాధి నుంచి బారి నుంచి కూడా బయటపడదామని చెప్పేసి కూడా చెప్పడం జరిగింది. అందుకోసమే ఒక స్ఫూర్తిగా కూడా ప్రతి ఒక్కరు కూడా ఈ పోరాటానికి ఒక స్ఫూర్తిగా కూడా 9 గంటల నుంచి 9 గంటల 9 నిమిషాల వరకు కూడా ప్రతి ఒక్కరు కూడా దీపాలు లైట్లు అన్నీ కూడా ఆఫ్ చేసేసి దీపాలు వెలిగించమని చెప్పి ప్రధానమంత్రి గారు కూడా ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు పిలుపు ఇవ్వడం జరిగింది. ఆ పిలుపుని అనుసరించే ఈరోజు ఆంధ్రప్రదేశ్ అంతా కూడా మరి ముఖ్యంగా అనంతపురంలో కూడా మేమందరూ కూడా మా గృహాలు కూడా పరిమితమైపోసి లైట్లన్నీ కూడా ఆర్పేసేసి మా ఐకమత్యానికి నిదర్శనంగా భారతీయులంతా ఒకటే ఈ కరోనా పోరాడడానికి అని చెప్పేసి పూర్తిగా కూడా ఈరోజు కూడా గుర్తుగా కూడా చేరుకున్నాం.